เป็นแบบนี้สิบ่ให้คนฮัก สิบ่ให้คนหอมได้จั่งใด อะอาย ศิลปินติดดินโตจริง มีฮอดรถบ้าน มีฮอดเฮือนซานบ้านช่อง แต่น้องก็ยังนั่งพื้นกินข้าวร่วมกับยาลำ และกะสมาชิกภายในวงเสียงวิหค ทักทายสบายดี FC แฟนคลับทุกๆท่านก็แล้วกัน มาพบมาพ้อกัน ช่วงค่อยค่ำยามแลง ท่านผู้ชมเอ้ย เดี๋ยวนี้หั่นน่ะ แนมเบิ่งทางด้านนอก แมงเม่าออกมาตอมดอกไฟกันเต็มพื้น อีกจักหน่อยกบเขียดก็จะออกแล้วได้ท่านผู้ชมเนาะ ผู้ใดสุขภาพร่างกายดีไปไต่เขียดมื้อนี้คงจะได้แน่นอน แต่ว่าเฮาบ่สบาย บ่สามารถไปได้อยู่แล้ว ท่านผู้ชม FC แฟนคลับเนาะ ทักทายสบายดี FC ของน้องอะอาย สกุณพร ลูกสาวของบอสนก พงศกร แห่งวงเสียงวิหค ซึ่งเป็นตัวเด่นตัวดี ตัวแบบอย่างเนาะ ที่สมควรแก่ให้ทุกคนเอามาเป็นแบบอย่าง บ่ว่าจะเป็นผู้อายุแก่อายุสูงกว่า ก็ควรจะเอาอะอายเป็นแบบอย่าง ใช้ชีวิตอยู่แวดวงการหมอลำแนวใด ให้มีความสุข ใช้ชีวิตแนวใด ปฏิบัติตัวแนวใด ให้มีคนฮัก ให้มีคนหอม มาสังเกตเบิ่งมื้อเช้านี่ก็ยอดผู้ติดตามอยู่ทั้งต่อทะลุ 200,000 ไปเป็นที่เรียบร้อยแล้วเนาะ บาดเนี่ย เพราะอิหยังคนจึงมัก เพราะอิหยังคนจึงฮัก คนจึงหอมอะอาย ท่านผู้ชม ดังที่คลิปทุกท่านจะเห็นต่อไปนี้ เป็นคลิปสั้นๆ ความจริงแล้วน้องมีรถบ้าน สามารถกินข้าวกินน้ำอยู่ในรถบ้านได้ มันจะมีโต๊ะ มีเตียง มีตั่งคักแน่ มีห้องฮับแขก มีห้องนอนคักแน่ แต่ว่าน้องน่ะ บ่เฮ็ดแบบนั้น มีรถบ้าน น้องก็ยังปูสาด นั่งกับพื้น คือเก่าเหมือนเดิม ท่านผู้ชม FC แฟนคลับ คลิปมื้อวานนี้ข้อยเห็นแล้ว เป็นคลิปที่ค่อนข้างว่าพิเศษที่สุด นั่งกินกันสามคนอยู่หน้ารถบ้านเนาะ รถบ้านอะอายมันก็จะเป็นตัวยาวๆ มีรูปอะอายเต็ม มีประตูเข้าเคิ่งกลาง ปูสาดอยู่หน้าประตูทางขึ้นรถบ้านเลย มียาลำอยู่เคิ่งกลาง อะอาย แล้วก็มีอีกผู้หนึ่ง คาดว่าน่าจะเป็นสมาชิกศิลปินของเสียงวิหคนั่นแหละ อยู่หั่นนำกัน ผู้ถ่ายก็อยู่ไกลประมาณ 10-20 เมตร โอ้ย เห็นแล้วก็เลยถ่ายซูมเข้าไป เฮ็ดให้เฮาได้เห็นบรรยากาศ เฮ็ดให้เฮาได้เห็นโต เขาเอิ้นว่าศิลปินติดดินโตจริง คันปกติคันเป็นศิลปินดังขนาดนี้นะ จะต้องเอาเต็นท์มากาง กางเต็นท์บ่ให้หมอกตกใส่ มีโต๊ะ มีตั่ง มี อุ้ย อะอายบ่ เต็นท์ก็บ่มี ปูสาดใส่หน้ารถบ้านเลย นั่งกินกันแบบธรรมดา ธรรมดา แต่ว่ามันมีความพิเศษอยู่ในโตแหม ท่านผู้ชม นี่แหละเป็นสาเหตุหลักๆ ที่เฮ็ดให้ FC แฟนคลับ เข้ามาติดตามน้องหลายขึ้น เข้ามาฮัก เข้ามาแพง เข้ามาซัพพอร์ต บ่ว่าจะเป็นมาลงมาลัย บ่ว่าจะเป็นกำลังใจ อยู่ด้านหน้าเวทีก็ดี อยู่ทางบ้านก็แม่น ท่านผู้ชม FC แฟนคลับ คนเฮาคนคนหนึ่งน่ะ จะสามารถให้คนอื่นมามักเฮาได้นี่ มันยากได้ทุกคน แม้กระทั่งโตข้อยนี่นะ กว่าจะมีแฟนเนี่ย จีบแล้วจีบอีก กว่าจะเอาคนคนหนึ่งมาฮักเฮาได้นะ แต่อะอาย สกุณพร คนเป็นแสนสองแสนมาฮักน้อง นั่นแสดงว่าน้องมีวาทศิลป์ น้องมีของอยู่ในโต น้องเป็นคนที่มีบุญ เว้าคำหนึ่งนี่ FC แฟนคลับคอยตามกันไป ท่านผู้ชม FC แฟนคลับ อยากให้ทุกคนไปชมคลิปนี้นำกันสาก่อน แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมกันเลย พี่น้อง เพิ่นกินข้าวกับผู้สาวเพิ่นเด้อ เพิ่นดีกันแล้ว เพิ่นคืนดีกันแล้ว เพิ่นนั่งกินข้าวนำกันพร้อมหน้าพร้อมตา พุ้นนะ พุ้นนะ แม่ย่ากับลูกไพร่ กับลูกชาย โอ้ ได้หยังกินเนาะ ใส่เฮียนน่ะเนาะ โอ้ เอิ้นหน่อยเด้อ อ้ายเอ้ย ให้กินนำหน่อยเด้อ อ้าย มีลาบงัวบ่ มีลาบงัวกับมี มีลาบงัวบ่ งัวกับมีเลยแล้ว ให้ไปกินลาบกินก้อยนำหน่อยเด้อ เฮียนนั่นน่ะ โอ้ คือสิกินข้าวแซ่บเนาะ บักอ้ายนั่นน่ะ ไปก็บ่ มีคนแบบมันบ่แม่น เฮ้ย กินแหน่เด้อนะ บ่แม่นนั่งยิ้มบุยๆ อยู่หลาย กินข้าวแหน่เด้อ อ้ายเอ้ย ไปไกลๆ นี่ ไปนี่ก็ จ้ำถืกป่นบ่ล่ะ บ่แม่นคาแต่แนมนมเขาเด้อนั่นนะ ประมาณ 60 โล เห็นบ่ทุกคน เอฟซี แฟนคลับ ตามปกติแล้ว ศิลปินระดับโตชูวงนะ จะไปไสมาไสก็ต้องมีคนอารักขา มีคนติดตาม ถ่ายคลิป อัปเดตทุกๆ วินาที ต้องพากันไปกินข้าวอยู่ฮ้านนั่น พากันไปกินกาแฟอยู่ฮ้านนี่ พากันไปดื่มนู่นดื่มนี่ดื่มนั่น แต่ว่าบ่ อาอาย เป็นแนวใดก็เป็นแนวนั้น บ่อวดองค์ทะนงตน ว่าตนเองเลิศหรู มื้อนี้ไปกินอาหารดี มีผู้ติดตามเป็นพวงเป็นพวงไป บ่ บ่ อาอาย สกุณาพร เป็นแนวใดตั้งแต่ก่อนมา บัดนี้ก็เป็นแนวนั้น เพราะมีย่าลำอยู่หั่น ย่าลำพาเฮ็ดพาสร้าง พากินแบบธรรมดาธรรมดา ที่สมัยก่อนกินแนวใดก็กินแนวนั้น บ่ติดหรู บ่อยู่สบาย เถิงว่าสิมีรถบ้านก็ตาม อันนี้แหละ คนแบบนี้นี่เนี่ย อยู่ในโซเชียลได้ดน ถ้าผู้ใดหวือหวา แล่นนำแต่สิ่งใหม่ๆ แล่นนำแต่ของแบรนด์เนม คนคนนี้ก็จะโด่งจะดังสุดขีด ในวัยวา ในคืนวัน แล้วก็จะหายไปจากโลกโซเชียลในเร็ววันคือกัน แต่ถ้าเป็นคือน้องอาอายนี่ ค่อยๆ ดัง ดังช้าๆ แต่จะดังนานๆ เนาะ จะบ่ค่อยไปไว ยิ่งดังช้าเท่าใด เนาะ ยิ่งอยู่ได้นาน โลกทุกมื้อนี้คือโลกโซเชียล ยิ่งดังไวเท่าใดก็ยิ่งไปไว เพราะฉะนั้นจงมั่นอกมั่นใจได้เลย อาอาย สกุณาพร จะอยู่ในกระแสโซเชียลแบบนี้อีกยาวนาน และมีแต่จะโด่งจะดังไปหน้า เพราะว่าการปฏิบัติดี ปฏิบัติชอบ ปฏิบัติเป็นตาเอาเป็นเยี่ยงอย่าง ให้ลูกเต้าเหล่ากาของพ่อๆ แม่ๆ เอฟซี เอาเป็นแบบอย่างได้ คนแบบนี้แหละ คนที่ควรจะส่งเสริมและสนับสนุน ท่านผู้ชม เอฟซี แฟนคลับเนาะ อันนี้คือเรื่องราวคร่าวๆ ที่มันเป็นคลิปวิดีโอ น่าจะเกิดขึ้นเมื่อวานนี้ตอนแลงเนาะ แต่ข้อยหากะเห็นคลิป ข้อยก็เลยยาดเวลามาเฮ็ด ถึงว่าจะเจ็บคอบ่สบาย ก็ยาดเวลามาเฮ็ดมาอ่านข่าวให้เอฟซี แฟนคลับทั้งฝั่งลาวฝั่งไทยได้รับรู้กันเนาะ แล้วก็ต้องขอขอบบุญขอบคุณเอฟซีของธิดาลาว เอฟซีของอาอาย สกุณาพร เข้ามาให้กำลังอกกำลังใจ มาอวยพรให้เจบ่าวลาวหายดีไวๆ ก็คาดว่ามื้ออื่นนี่น่าจะหายดีเนาะ เป็นมื้อที่ 3 แล้ว ซัดยาคาบหนึ่งเจ็ดเม็ด เมายามื้อวานนี่ โอ้ย นอนตื่นขึ้นมา โตนี่หนักๆ คิดว่าสิบ่รอดละ ท่านผู้ชม เอฟซี แฟนคลับ ยังไคว่ามีกำลังใจจากแฟนๆ ส่งมาเป็นกำลังใจให้ใต้คอมเมนต์ ก็ยังเอาฟื้นคืนมา คือมื้อนี้เกือบว่าสิบ่ได้เฮ็ดคลิปแล้ว ก็ยังมีคลิปเฮ็ดอยู่ ท่านผู้ชมเนาะ มีแฮงสู้ขึ้น ขอบบุญขอบคุณทุกคนก็แล้วกัน ฝากกดไลค์กดแชร์อีกคลิปหนึ่ง พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี